తెలంగాణ రాజకీయాలలో ప్రముఖ స్థానం పొందిన బూర్గుల రామకృష్ణారావు రాజకీయవేత్త మాత్రమే కాదు, మంచి సాహితీవేత్త, స్మరించదగిన కవి, బహుభాషా పండితుడు. తెలుగు, ఇంగ్లీషు, ఉర్దూ, పారసీక, సంస్కృత, కన్నడ భాషల్లో గణించదగిన పరిజ్ఞానం రామకృష్ణారావు ప్రత్యేకత. సున్నితమైన భావుకత రంగరించి కవిత్వం రచించి సహృదయుల్ని ఆకట్టుకున్నాడు. రాజకీయ జీవితం అడుగున రామకృష్ణారావు సాహిత్య జీవితం అంతగా రానకెక్కలేదు. సంస్కృత సాహిత్యం నుంచి ఆయన చేసిన అనువాదాలు, పారసీక సాహిత్యం గురించి ఆయన చేసిన విశ్లేషణలు అధ్యయనం చేసేటంత విశిష్టమైనవి. గుర్తించవలసిన విమర్శకుడు, విశ్లేషకుడు రామకృష్ణారావు. హృదయంలో సందడి చేసిన భావోద్వేగాలు రామకృష్ణారావును కవిగా తీర్చిదిద్ది ఆయన గణన స్థానాన్ని రుజువు చేస్తాయి. తెలుగులో ఆనాడు ప్రధాన స్రవంతిగా సాగుతున్న భావ కవిత్వపు ఛాయలు ఆయన కవిత్వంలో పరిమళించాయి. పఠితల్ని పరవశింపజేస్తాయి. ఉర్దూ, పారసీక భాషల్లోని రమణీయ భావనలు, తెలుగు, సంస్కృతాల్లోని కమనీయ వర్ణనలు రామకృష్ణారావు రచనలకు వన్నె చేకూర్చాయి. హైదరాబాదు రాష్ట్రానికి ఎన్నికైన తొలి ముఖ్యమంత్రి బూర్గుల రామకృష్ణారావు. రామకృష్ణారావు స్వగ్రామం పాలమూరు జిల్లా బూర్గుల. పుల్లంరాజు ఆయన ఇంటి పేరు. ఊరు పేరు ఇంటి పేరుగా మారి బూర్గుల రామకృష్ణారావుగా వ్యవహారం పొందాడు. మార్చి 13, 1899 తేదీన మహబూబ్ నగర్ జిల్లా పడకల్ గ్రామంలో ఆయన జన్మించాడు. ముంబైలో న్యాయశాస్త్ర పట్టభద్రుడై హైదరాబాదులో న్యాయవాద వృత్తి చేపట్టాడు. హైదరాబాదులో జరుగుతున్న సమకాలీన పరిణామాల్లో ఆయన భాగమైనాడు. 1932లో దేవరకొండ ఆంధ్ర మహాసభకు అధ్యక్షత వహించాడు. హైదరాబాద్ స్టేట్ కాంగ్రెస్ స్థాపకుల్లో రామకృష్ణారావు ఒకరు. వెల్లోడి ప్రభుత్వంలో రెవెన్యూ మంత్రి. తదనంతరం 1952 ఎన్నికల్లో ఆయన హైదరాబాద్ రాష్ట్రానికి తొలి ముఖ్యమంత్రి. నర్మద గీతాలు, పుష్పాంజలి, తొలి చుక్క, నివేదన రామకృష్ణారావు రచించిన కవితా సంపుటాలు. లహరీ పంచకం, సౌందర్య లహరి, కనకధారాస్తవము ఆయన అనువాద రచనలు. ఆయన రచించిన వ్యాసాలు సారస్వత వ్యాస ముక్తావళి అనే పేరుతో ప్రచురింపబడినాయి. బూర్గుల రామకృష్ణారావు సహకారంతోనే తెలంగాణ రచయితల సంఘం వెలుగొంది కాళోజీ, దాశరథి, నారాయణ రెడ్డిలకు ఖ్యాతి చేకూర్చింది. బూర్గుల రామకృష్ణారావు మధుర భావనకు చిత్రిక ప్రేమ గీతి. లోకవర్తనంలో, మానవ సంవర్తనంలో ప్రేమ, మమకారాల జీవన సారాన్ని చాటి చెప్పే కవిత ప్రేమ గీతి. ప్రేమ గీతి. ప్రేమమా నీదు ప్రియమైన నామమందు ఇంత మాధుర్యముండుట వింతగాదు. నీదు ప్రియమైన నామమందు ఇంత మాధుర్యముండుట వింతగాదు. ప్రేమయను పేరు వినగనే నా మనంబు తరని కిరణాలు సోకిన తమ్మివోలే వికసితంబౌచు వెలయుట వింతగాదు. ప్రకృతి ఎల్లెడల వ్యాపించి ప్రణయ భావము అవని సర్వంబు తన్మయంబయ్యో సంగ సంతసించుటే సహజంబె వింతగాదు. ప్రకృతి ఎల్లెడ వ్యాపించి ప్రణయ భావము అవని సర్వంబు తన్మయంబయ్యో సంగ సంతసించుట సహజంబె వింతగాదు.
ఘోరమగు గర్జనము చేత కొండలదరజేయు శరదభ్రమమును జూచి మాయురము పించములు విప్పియాడుట వింతగాదే. ఘోరమగు గర్జనము చేత కొండలదరజేయు శరదభ్రమును జూచి మాయురంబు పించములు విప్పియాడుట వింతగాదే. వృక్షశాఖాగ్రముల గూళ్ళ పక్షిగణము తిరిగి ఆహారముల గూర్చి తినక తాము సంచువుల నుంచి పిల్లల పెంచు మమత సంచువుల దిప్పుచును తినిపించుటేలా. అడవులను మేసి సాయంత్రమరచుకొనుచు పశువులిండ్లకు రాగా అంబాయటంచు లేగదూడలు బిల్చుటలెందుకొరకు. అడవులను మేసి సాయంత్రమరచుకొనుచు పశువులిండ్లకు రాగా అంబాయటంచు లేగదూడలు బిల్చుటలెందుకొరకు. వచ్చి అరచుచు పిల్లన్ వదిలినప్పుడు నాలుకల దేహములు తాము నాకుటేలా. వచ్చి అరచుచు పిల్లన్ వదిలినప్పుడు నాలుకల దేహములు తాము నాకుటేలా. శిశువు తన తల్లి గాంచినన్ శీఘ్రముగనే ఏడుపులు మాని చేతులనిచ్చుటేలా. అర్ధహీనంబులైనట్టి ఆటలేలా. శిశువు తన తల్లి గాంచినన్ శీఘ్రముగని ఏడుపులు మాని చేతులనిచ్చుటేలా. అర్ధహీనంబులైనట్టి ఆటలేలా. తల్లి మదికింత ఇంపుగా దనరుటేలా. పద్మినీ బాంధవుని రాక పంకజాతమునకు ఇంతింత సంతసం మొసగుటేలా. సల్వరాయని రాకచే కలువ పూలకు ఇంత సమ్మోదమేలకో వింతగాదే. పుష్పములు లేవే ఎన్నియో పుష్పములు లేవే ఎన్నియో బుల్బులేల కంటకయుత గులాబీని గారవించు. బుల్బులేల కంటకయుత గులాబీని గారవించు. శలభమల దీపమునబడి చచ్చిపోవు ప్రాణములు పోవునని ఏల భయము లేదు. శలభము అల దీపమునబడి చచ్చిపోవు ప్రాణములు పోవునని ఏల భయము లేదు. భార్యకై భర్త కష్టముల్ పడగనేల పిల్లల సుఖంబుకై తాము తల్లిదండ్రులేల ముదమున ఇడుముల పాలబడగవలయునో. భార్యకై భర్త కష్టముల్ పడగనేల పిల్లల సుఖంబుకై తాము తల్లిదండ్రులేల ముదమున ఇడుముల పాలబడగవలయునో. పిల్లల సుఖంబే వారి సుఖమో. షోడశ సహస్ర గోపికా సుందరులకు గోపబాలుని మోహన రూపమెల్ల ఎడలగా అన్పింపజేసియు పడతులకును శాంతి ఆనందమును గూర్చు శక్తి ఎద్ది. శాంతి ఆనందమును గూర్చు శక్తి ఎద్ది ప్రతిఫలాకాంక్ష రహితమౌ భావమెద్ది. గుణముల గ్రహించు శక్తు లేకుండునెప్పుడు. అంకురము నుండి పెరుగుచు అచలమయ్యు స్థిరముగా నాశరహితమై పరగునెద్ది. గుణముల గ్రహించు శక్తి లేకుండునెప్పుడు. అంకురము నుండి పెరుగుచు అచలమయ్యు స్థిరముగా నాశరహితమై పరగునెద్ది. అన్య దేశంబులన్ గల అతిశయములు జాడగన్గొని తిరుగుచు జన్మభూమి దరికి చేరగనే ముందు దారిలోనే హృదయమది తటతటయంచు అదరనేల. అన్యదేశములన్ గల అతిశయములు జాడగన్గొని తిరుగుచు జన్మభూమి దరికి చేరగనే ముందు దారిలోనే హృదయమది తటతటయంచు అదరనేల. ఒరుల దుఃఖములను చూచి ఓర్వలేక ఎన్ని ఎడుములబడి అయిన తన్నివారణంబు సేయుదమనుచు మనంబునందు దలచి కష్టంబునందెడు దాతలేల. ఒరుల దుఃఖములను చూచి ఓర్వలేక ఎన్ని ఎడుములబడి అయినను తన్నివారణంబు సేయుదమనుచు మనంబునందు దలచి కష్టంబునందెడి దాతలేల. కరుణయననేమి దయకేమి కారణంబు. కరుణయననేమి దయకేమి కారణంబు. భక్తి యననేమి మైత్రియున్ భావమెద్ది.
ప్రేమయననేమి వీటిలో భేదమేమి. పాత్ర భేదంబు చేయగల్గు పద విభేదముండుగాక ఏమి. అన్నిటి మూలమొకటే అన్నియును ప్రేమ జనితంబులైనయవియే. భక్తియననేమి మైత్రియన్ భావమెద్ది, కరుణయననేమి దయకేమి కారణంబు. ప్రేమయననేమి వీటిలో భేదమేమి. పాత్ర భేదంబు చేయగల్గు పద విభేదము ఉండుగాకేమి. అన్నిటి మూలమొకటే అన్నియును ప్రేమ జనితంబులైనయవియే. అన్నియును ప్రేమ జనితంబులైనయవియే.